안녕하세요. 유찬TV의 찬이 언니, 누나 김민율, 내 동생 김찬이에요. 안녕하세요. 안녕하세요. 오늘은 먹방 첫 번째 스파게티를 먹어볼 거예요. 신나지 않아요? 네, 신나요. 진짜 신나요. 여러분, 스파게티 좋아하시는 분들은 댓글로 남겨주세요. 좋아요랑 구독도 꾹꾹 눌러주세요. 자, 오늘은 스파게티 먹어볼 건데 이거 토마토 스파게티예요. 브로콜리 스파게티잖아요. 브로콜리도 들어있고 엄청 건강해요. 여러분들 여기 건강한 음식을 좋아하는 친구들은 좋아요, 구독 눌러주세요. 많이 누르실 또 좋아요. 이제 먹방 가보도록 하겠습니다. 자, 먹방. 나 이미 먹고 있었는데. 맛있어. 이게 토마토 스파게티라서 이게 토마토 맛이 나요. 근데 맛있어. 근데 맛있어. 지금 여기에 스파게티 엄마가 치즈가 너무 작아서 지금 치즈를 더 얹어서 전자레인지에 이제 돌렸어요. 그동안 우리는 먹어보겠습니다. 먹어보자. 진짜 맛있다. 너무 맛있다. 저희가 먹방을 처음 해보거든요. 근데 살짝 맵기도 하고 맛있다. 근데 여기다가 쿨피스를 먹으면 맛있지요. 자, 먹방 갈까요? 여러분, 브로콜리 좋아하는 분들께서 댓글을 달아주세요. 난 댓글 안 될 거야. 난 댓글 안 될 거야. 브로콜리 좋아하시는 분들은 댓글을 남겨주세요. 난 댓글 안 남길 거야. 나 천국급식 가고 싶다. 그럼 스파게티 나오는데. 여러분들 여기 피클도 있어요. 피클. 원래 피클은 피자랑 같이 먹어야지 맛있는데 이거에다가 먹어도 맛있어요. 새콤달콤 맛있감. 넘친다. 여러분들 집에서 꼭 한번 스파게티 꼭 먹어보세요. 엄청 맛있어요. 사령관님 엄청 잘 만들었어요. 가게에도 되겠어요. 엄청 맛있어요. 근데 먹을 거면은 좋아요 눌러주세요. 꾹꾹. 마지막으로 스파게티를 좋아하는 사람들은 어린이들은 좋아요를 눌러주세요. 구독도 더 많으면 좋아요. 계속 많아요. 많으면 좋아요. 안녕. 다음 시간에 만나요. 안녕.